소리나는 음성 유닛을 결합하려면 구멍이 뚫린 마스크가 필요합니다. 구멍이 뚫린 마스크에 소리나는 음성 유닛 뒷부분에 요거를 이렇게 장착을 해주시고요. 이게 음성 유닛이라고 하는 건데 이 부분을 이렇게 잘 돌려주시면 됩니다. 그리고 이게 중간에 틈이 있다 보니까 최대한 꽉 조여주시면 됩니다. 이렇게 딱 소리가 날 때까지 잘 잠궈주시면 올바른 사용이 가능하도록 된 겁니다.